제가 이번 주에 결혼을 앞두고 있는데 결혼식을 하고 나서도 신혼여행을 가지 못하는 상황에 있었습니다. 그래서 제 아내와 같이 신혼여행을 가고 싶습니다. 솔직히 말씀드린다면 가정하고 싶은 거 비행기 타고 고향 가고 싶어요. 호주 같은 경우도 우리 고향에 어머니가 자기 손자들 못 봤으니까 그거 가장 큰 거예요. 솔직히 다른 것보다 마스크를 벗고 외출하는 걸 제일 해보고 싶습니다. 무대에서 관객들을 만나서 같이 호흡하고 땀 흘리고 소통할 수 있는 그런 한 해가 빨리 왔으면 좋겠습니다. 오래 못 놀았던 거, 오래 못 먹었던 거, 오래 막 만날 수 없었던 사람들, 정말 좋은 시간을 보낼 수 있는 한 해가 됐으면 좋겠습니다. 관객들이 저의 연기를 보고 웃는 모습이나 아니면 우는 모습들을 많이 보면서 저도 또한 무대에서 감동을 많이 받았었거든요. 관객분들의 그런 반응을 보는 것이 가장 새해는 밝아지고 장사도 잘 되고 모든 국민이 건강했으면 좋겠습니다. 하루에 웃는 모습 봤으면 좋겠습니다. 개인적으로는 가족과 함께 여행을 가면 어떨까라는 생각을 합니다. 친구들이 가장 많이 보고 싶어요. 조금만 이때까지 1년 동안 버텼으니 조금 더 버티자. 여러분 새해 복 많이 받으세요. 올해도 건강하시고 행복하시고 마지막으로 사랑합니다. 지구인들 모두가 이렇게 코로나 때문에 힘든 상황을 겪었는데요. 힘들어도 가치 있는 일을 찾아서 저희와 함께 춤추듯이 이렇게 살았으면 좋겠습니다. 감사합니다. 자, 사회적 거리는 두시고 마음의 거리만큼은 가깝게 유지하시면서 우리 잘 이겨내시길 바랍니다. 내년에 새해 복 많이 받으십시오. 감사합니다. 힘들고 지쳤던 순간들은 모두 잊고 새해는 좋은 일들만 가득하셨으면 좋겠습니다. 2021년에는 정말 행복한 일만 가득하시길 바랍니다. 감사합니다. 늘 좋은 일만 가득하시고요. 항상 행복한 일만 가득하길. 저희가 열심히 기도하겠습니다. 2021년 새해 복 많이 받으세요. 여러분들 가정이 좀 웃음으로 가득 찬 그런 가정 되기를 간절히 바랍니다. 내년 2021년 신축년에는 우리의 생활을 되찾고 항상 웃음만 가득한 한 해가 되기를 기원하겠습니다. 감사합니다. 올 한 해는 정말 힘든 일이 많으셨죠. 2021년에는 우리가 두 눈을 마주보고 서로 만날 일이 더 많아지길 희망하겠습니다. 환경을 위해 실천하는 한 해가 되시길 바랄게요. 건강하세요. 지난 해는 참 힘들고 안타까운 일들이 많았습니다. 하지만 겨울이 지나고 봄이 약속처럼 찾아오듯이 올 한 해는 분명 우리나라에 좋은 일만 가득할 겁니다. 국민 여러분 건강하시고요. 힘내시기를 간절히 바라겠습니다. 대한민국 화이팅! 서울 시민 여러분, 서울시장 권한대행 서정협입니다. 기대와 희망의 2021년 신축년 새해가 시작되었습니다. 엄중한 코로나19 상황으로 인해 1953년 이후 67년 동안 한 번도 멈춤 없이 진행된 타종 행사는 그 무대를 보신각에서 온라인으로 옮겨야 했지만 보신각 종소리에 담긴 모두의 건강과 안녕을 기원하는 마음은 더 큰 울림을 갖게 되었다고 생각합니다. 시민 여러분, 새로운 10년의 시작이기도 한 2021년 새해는 위기의 끝인 동시에 새로운 기회의 시작이 될 것입니다. 코로나19로 인해 모진 시련과 어려움을 겪어야 했던 2020년을 뒤로하고 희망의 2021년을 함께 일고 갑시다. 서울 시민 여러분 모두에게 새로운 희망과 소망이 결실을 맺는 신축년이 되길 진심으로 기원합니다. 새해 복 많이 받으십시오. 감사합니다. 존경하는 천만 시민 여러분, 서울시의회 의장 김인호입니다. 코로나19 위기 속에서 2021년 신축년 새해가 밝았습니다. 크나큰 어려움 속에서도 시민 여러분이 지난 한 해 보여주셨던 멈춤과 나눔, 헌신과 희생에 깊이 감사드립니다. 이제 우리는 새로운 시작선 앞에 섰습니다. 그저 달력을 바꾸어가는 시작선이 아닙니다. 절망을 희망으로, 상처를 회복으로, 위기를 성장으로 바꾸어내는 출발선입니다.
서울시의회는 빠른 시일 내에 완전한 방역을 이루고 진정한 회복의 역사를 써내려가겠습니다. 서울 시민과 함께 다시 한번 기적의 역사를 만들겠습니다. 모두 건강하시고 새해 복 많이 받으시길 기원합니다. 네가 힘이 들고 지칠 때 찾게 되는 그곳, 내 그곳이 될게. 아무것도 놓을 수 없어서 삶이 버거울 때 꼭 네 곁이 될게.